తెలుగు రాష్ట్రాల్లో వర్షాలు కురుస్తుండటంతో పల్లె నుంచి పట్నం వరకు ప్రజలు తడిసి ముద్దవుతున్నారు. భారీ వర్షాలతో చెరువులు, కుంటలు, వాగులు, వంకలు పొంగి పొర్లుతున్నాయి. ఇక రాగల 24 గంటల్లో భారీ వర్షాలు పడతాయని వాతావరణ శాఖ ప్రకటించింది. పశ్చిమ మధ్య బంగాళాఖాతంలో అల్పపీడన ప్రాంత ప్రభావంతో మరోమారు నైరుతి రుతుపవనాలు క్రియాశీలకంగా మారాయని తెలిపింది. దీంతో నైరుతి రుతుపవనాలు 2 తెలుగు రాష్ట్రాల్లో చురుగ్గా కదులుతుండటంతో కోస్తాంధ్ర, రాయలసీమ, తెలంగాణ, కర్ణాటకలో వర్షాలు పడే అవకాశం ఉన్నట్లు హైదరాబాద్ వాతావరణ కేంద్రం వెల్లడించింది.